స్వాతంత్ర ఉద్యమ స్ఫూర్తిని దేశమంతా వ్యాప్తి చేసిన వందే మాతరం గీతం 150 ఏళ్లు పూర్తి చేసుకుంది. వందే మాతరం మన దేశాన్ని ప్రగతి పథంలో నడిపించే నిత్య చైతన్య గేయం. వందే మాతరం నినాదిస్తాం నిరంతరం. ఈ సందర్భాన్ని పురస్కరించుకొని పార్వతీపురం మన్యం జిల్లా సీతంపేట ఆంధ్రప్రదేశ్ ట్రైబల్ వెల్ఫేర్ రెసిడెన్షియల్ బాయ్స్ స్కూల్లో భారతదేశ మ్యాప్ వందే మాతరం 150 ఏళ్ల రూపంలో 500 మంది విద్యార్థుల ప్రదర్శన. ఇది అందరికీ అభినందనలు.